กระทรวงยุติธรรมนะเจ้า ในวันตี้ บ่ใจ้ในวันตี้ เมื่อวันตี้ตี้ผ่านมาแล้วนะ คือเมื่อวันตี้ 12 นะเจ้า พฤษภาคมปี๋นี้เองนะเจ้า ท่านพงษ์กิจ อรุณภักดีสกุล ที่ปรึกษาด้านการเมือง การปกครอง และการบริหารจัดการ รับมอบเครื่องคุรุภัณฑ์คอมพิวเตอร์จากกรมบังคับคดีตี้ไม่มีความจำเป็นต้องใช้ในราชการแล้ว จำนวน 200 เครื่อง จากนางอรัญญา ทองน้ำตะโก นะเจ้า อธิบดีกรมบังคับคดี นำไปมอบหื้อนักเรียนในโรงเรียน โครงการกองทุนการศึกษา ได้ใช้ศึกษาหาข้อมูลทางอินเทอร์เน็ตต่อไปนะเจ้า ตรงนี้ก็อนุโมทนาบุญนะเจ้า ดีกว่าเอาไปทิ้งไปขว้างเป๋นเศษกระป๋องนะเจ้า หรือเศษของตี้เหลือใช้นะเจ้า คือนำมาใจ๊ประโยชน์สำหรับน้องๆ นักเรียนได้ต่อไปนะเจ้า ในก๋านใจ๊งาน